안녕하십니까, 소리곰입니다. 이번 시간에는 윙의 인풋단의 모노, 스테레오, MS에 대해서 알아보겠습니다. 보통 보컬이나 킹마이크, 스네어 마이크 등 한 채널만 들어오는 것을 모노라고 합니다. 그리고 왼쪽, 오른쪽 두 신호가 들어오는 것을 스테레오라고 하죠. 강대상은 스테레오라기보다도 듀얼 모노라는 느낌으로 가긴 하는데요. 이런 특별한 상황을 제외하고는 건반이라든지 전자드럼, 일렉기타, 스테레오 이펙터들은 여기에 스테레오 입력 단자를 받게 됩니다. 그리고 많은 분들이 생소하실 텐데요. MS라고 있습니다. 마이크로소프트 아니고요. 이거는 미드, 사이드라고 해서 가운데 음원과 양 사이드에 음원이 들어있는 것을 의미합니다. MS는 공간감과 스테레오감이 느껴지면서도 센터를 강조하거나 양쪽 사이드를 강조할 수가 있습니다. 대표적으로 MS 음원을 만들어내는 것은 MS 마이킹이란 방식이 있는데요. 이 부분은 검색해 보시든지 아니면 차후에 컨텐츠 만들어 드리겠습니다. 이제 실제 음원을 가지고 소리를 들어볼 텐데요. 그 전에 이런 테스트 도움되겠다 하시면 구독과 좋아요, 알림 설정 눌러주시면 감사하겠습니다. 그래도 컨텐츠 만들어드린 정성이 있고 또 보면서 도움되면 구독 무료인데 한 번씩 눌러주셔도 괜찮겠죠? 첫 번째 음원을 들어보겠습니다. 31번 인풋으로 들어오고 있는데요. 레프트. 네, 레프트라고 얘기하고 있는 모노 음원입니다. 이것을 패닝을 주면 왼쪽으로 보낼 수가 있겠죠. 레프트. 네, 그렇게 원하는 왼쪽 레프트로 갔습니다. 이번엔 다른 음원 들어볼게요. 옆에 라이트, 오른쪽이라고 호소하고 있는 음원이 하나 나왔습니다. 당연히 오른쪽으로 돌리려면 패닝을 쓰면 되죠. 라이트, 이제 이 스테레오 버튼을 눌러볼게요. 베링거 윙의 특징은 한 채널에서도 스테레오가 적용될 수 있습니다. 눌러볼게요. 라이트, 레프트. 패닝 돌려보겠습니다. 라이트, 라이트, 레프트. 라이트, 여기서 위스를 더 넓혀볼게요. 라이트, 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 좋게 얘기하면 풍성하고 감싸는 느낌인데 이게 너무 과해지면 소리가 이상하게 왜곡될 수도 있으니까 이렇게 감안하시고 상황에 따라 만지시면 되겠습니다. 자, 이제 이걸 MS를 누를 텐데 궁금하시죠? MS는 미드, 센터와 사이드라고 얘기했습니다. MS를 누르면 앞에 있는 채널은 센터가 되고 뒤에 있는 채널은 양쪽 사이드에서 들리게 됩니다. 스테레오와 MS를 비교해 볼게요. 레프트. 누릅니다. 레프트. 제대로 된 MS 소스가 아니기 때문에 여자 목소리가 깔리는 건지 안 깔리는 건지 잘 모를 거예요. 여기서 위스, 이 패닝의 넓이를 좁혀볼게요. MS 모드에서 위스를 좁힌다는 것은 센터가 더 잘 들리게 한다는 거고요. 이걸 넓힌다는 것은 사이드가 더 잘 들리게 한다는 겁니다. 해보겠습니다. 센터만 남았죠? 이제 벌려볼게요. 이런 식으로 스테레오는 L소스, R소스가 확연히 분리가 되고 MS는 센터 음원과 사이드 음원이 인식되는 방식입니다. 특별한 상황 아니면 뭐 굳이 쓸 필요는 없는데 한번 건반 중에 패드 사운드를 가지고 비교해 볼게요. 이것도 정석적인 MS의 음원은 아닙니다. 현재는 스테레오로 잡혀 있어요. 모노, LR이 합쳐진 거죠. 위스를 더 벌려볼게요. 여기 스테레오스코프를 보면 밑에 네모칸이 뒤로 가죠. 그만큼 역상 성분이 늘어나면서 소리가 더 퍼지게 들린다는 것입니다. 네모칸이 좀 앞으로 가고 있죠. 일쪽으로 벌려볼게요. 이번에는 이걸 MS 방식으로 한번 세팅해 볼게요. 말씀드렸다시피 이거는 건반에 LR을 받은 거지 MS 방식으로 들어온 음원이 아니에요. 그렇지만 응용을 해볼 수 있지 않을까 싶어서 MS를 눌러보겠습니다. MS 방식이 뭔가 좀 더 넓어진 느낌이죠.
이 스테레오스코프 밑에 네모 칸도 보세요. 이걸 더 벌려볼게요. 건반은 왼쪽이나 오른쪽에 같은 성분이 있기 때문에 센터를 모아도 그 소리가 두 개가 합쳐져서 들립니다. 이것만 해도 스테레오보단 더 벌어진 느낌이었는데 여기서 위스를 더 넓히면 요 바닥에 네모칸이 마이너스 1쪽으로 가려고 그러죠. 역상 성분이 그만큼 많아진다는 얘기예요. 그러면 뭘 써야 되느냐? 그냥 모노나 스테레오 상황에 따라 쓰시면 됩니다. 뭐 방금처럼 나 건반을 좀 더 벌리고 싶은데 라고 생각이 든다면 뭐 MS를 눌러볼 수도 있지만 말씀드린 대로 이 음원은 스테레오 음원이기 때문에 MS가 적합하지 않을 수도 있습니다만 사운드는 뭐 더 좋다면 쓸 수는 있는 거죠. 그리고 한 가지 아쉬운 게 있습니다. 미드 사이드를 따로 조정하는 이유는 예를 들어서 들러리로 있는 사운드다. 그렇다면 센터에 있는 음원만 조금 볼륨을 줄이면 그냥 자연스럽게 감싸는 느낌이 되겠죠. 혹은 센터에 뭔가 딱딱한 소리가 있다. 그럼 센터만 EQ를 깎고 사이드는 또 다른 EQ를 깎아서 믹싱을 할 때 소스가 좀 더 어우러지게 하거나 혹은 특이한 세팅을 할 수가 있습니다. 그런데 음원이 MS 방식이라고 해도 여기에서는 EQ를 센터만 따로 잡거나 컴프도 센터만 컴프가 걸리게 하거나 사이드만 컴프가 걸리게 하는 세팅은 아직 없습니다. 제대로 세팅되려면 MS EQ, MS 컴프까지 지원이 돼야죠. 이번 시간에는 윙의 인풋 방식에 대해서 알아봤습니다. 참고가 되셨길 바라겠고요. 본 내용에 대한 추가 정보나 의견 그리고 느낀 점 있으시면 간단하게라도 댓글 달아주시면 감사하겠습니다. 영상 시청 감사합니다. 소리곰이었습니다.